भाई जी जी कैसे? शुक्र अल्लाह का ठीक शुक्र। तो अभी हम लोग ट्राई का काम चालू कर रहे हैं ना, जी जी तो अभी लॉट लॉट का काम कर रहे हैं। अभी लौट लगा रहे चल कोई तकलीफ तो नहीं है ना, नहीं नहीं मुश्किल तो नहीं है ना? नहीं तो ठीक है, सेफ्टी से काम करने का। शांत কি জানি বলছিলা? লট আর্সেনাল। তো এই যে দেখতেছেন সাইডে এটা নতুন একটা সাইড 6 ফ্লোরের। এখানে প্রত্যেক ফ্লোরের মধ্যে এটা ট্যাঙ্কিনের কাজ। তো একটা 90 বানায় রাখছি, এই যে দেখতেছেন। এটা আমি একটা ভিডিও আগে একটা ভিডিওতে দিছিলাম, আপনারা এখানে সার্চ করলে আমার জাহাঙ্গীর টেকনিশিয়ান সার্চ করলে ইউটিউবে পেয়ে যাবেন। তো এর হিসাব 90-র হিসাবটা এখানে আছে, আপনারা একটু দেখেন, ভালো করে দেখলে বুঝতে পারবেন। এই হিসাবগুলো রাজিম লাগবে আপনাদের একটা 90 বানাতে গেলে, তাহলে আর কোনো সমস্যা হবে না। একদম শর্টকাটে একটা 90 তৈরি করে ফেলা যাবে, যে কোনো একটা 90 যে কোনো সাইজের। তো সবাই ভালো থাকবেন, সুস্থ থাকবেন, দেখে শুনে কাজ করবেন সেফটিতে।